일로 와봐. 일로 와봐. 얌. 지금 사람이 더 좋아. 동생 좀 챙겨봐. 동생 좀 챙겨. 동생 왔네. 동생 왔네. 무서워. 디즌이 무섭나 보다. 아니야. 아니야. 디즌 나와봐. 정우지. 얘는 아무렇지도 않은데 제거 또 핫거린다. 확실했어? 지 영역 안 하는 거. 근데 어쩔 수 없는 게 베이비를 너무 밟고 다녀갖고 그래? 웬만하면 붙여보려고 그랬는데 베이비가 또 원체 예민하니까 이제 막 출산하고 문제 생길 것 같아. 여기 맛있는 거 많다 대신. 안 나온 애리지. 꺼내봐봐. 천천히 하게. 엄마. 그러면 이거 켜놓고 한번 들어가 볼까? 관찰 카메라. 관찰 카메라 켜놓고. 너무 좀 싸운다 싶으면 빨리 나와서 말려주고. 아니 소리 듣고 우리 오면 되고. 그러니까. 떨고 있잖아. 야미야. 동생 떨고 있는데 겁주는 거야? 아유 불쌍해.
야미를 없애줄까? 응. 강아지 소리 들리지? 쫄았어. 금세 쫄았어.
손 내려와.